여러분 반갑습니다. 해안스님이라고 합니다. 오늘은 야외로 한번 나왔습니다. 저희 선원에서 멀지 않은 곳에 아홉산 숲이란 곳이 있습니다. 여기에는 뒤에 보이는 것처럼 대숲도 아주 멋지고 또 금강송도 잘 보존되어 있는 아주 아름다운 숲입니다. 이런 아름다운 자연이 있는 곳에 오면 마음이 아주 고요하고 저절로 평화로워집니다. 아주 힐링이 되죠. 집안에 있거나 직장에 다닐 때의 어떤 스트레스나 이런저런 고민들이 이런 곳에 오면 순식간에 사라질 때가 많습니다. 이 환경이 주는 그런 아주 긍정적인 효과가 있습니다. 과거부터 명상을 하는 수행자들도 명상에 유익한 환경을 많이 찾았습니다. 그래서 명상을 한다고 하면 보통 깊은 숲이나 동굴을 상상하기가 쉽습니다. 그래서 옛날부터 수행자들은 아주 고요하고 아름다운 숲이나 나무 밑이나 동굴 같은 곳을 찾아서 명상을 하곤 했습니다. 그런 곳에 있으면 우리 마음이 저절로 고요해지고 평안해지고 이런저런 잡다한 생각들이 저절로 사라지기 때문에 그런 고요하고 아름다운 자연 환경을 찾았습니다. 근데 요즘 현대인들 같은 경우에는 집들도 다 콘크리트로 되어 있고 벽돌로 되어 있거나 또는 도심의 아파트 또는 빌라 같은 곳에 살면서 또 집 밖에는 이런저런 차들도 다니고 아주 복잡하고 시끄러운 가게나 이런 시설들이 굉장히 많이 있습니다. 그래서 사실 그런 환경들이 우리 마음을 좀 어지럽게 만들기도 합니다. 우리가 사실 바쁘기도 하고 우리의 삶의 터전이 그렇게 복잡한 현대 문명 속에 있기 때문에 저희가 과거와 같은 환경을 찾아가기는 참 힘듭니다. 그렇지만 그런 환경을 우리 마음 속에서는 만들 수가 있습니다. 일체유심조라고 하잖아요. 마음이 모든 것을 만듭니다. 특히나 명상을 할 때는 저희는 눈을 감습니다. 눈을 감으면은 사실 밖에 뭐가 있는지 안 보입니다. 그러니까 우리 마음 속에서 뭐든지 만들 수가 있습니다. 근데 지금 여기 아홉산숲 같은 이런 아름다운 또는 고요한 평화로운 이런 장소를 생각한다거나 또는 본인이 동굴에 있다고 상상을 한다거나 때로는 어느 깊은 숲 속에 있다고 상상을 하거나 어쨌든 간에 본인이 아주 평화롭다고 여기는 그리고 고요하고 하다고 느끼는 그런 장소를 상상을 할 수가 있습니다. 상상을 해서 마음속에 그런 장소를 만들 수가 있고 실제로 우리 마음으로는 우리가 그런 장소에 실제로 있고 거기서 명상을 하는 것처럼 저희는 상상을 통해서 이 실제처럼 만들 수가 있습니다. 그렇게 되면 실제로 그런 곳에 있는 것처럼 우리 마음도 그렇게 변합니다. 그런 곳에 있는 것처럼 마음이 고요하고 평화로워집니다. 이런 어떤 스킬을 한번 명상을 할 때 사용해 보는 것도 참 좋습니다. 눈을 감고서 마음속으로 본인이 아주 고요하고 평화롭다고 여기는 그런 장소를 상상해 보십시오. 아주 구체적으로 상상해 보십시오. 지금 여기는 아홉산숲 같으면 눈을 감고서 뒤쪽에 있는 대나무를 상상하고 그리고 주위에 보이는 그런 이런저런 나무들, 풀들을 상상해 보십시오. 그 지형도 상상을 해서 구체적으로 마음에 그려 보십시오.
그리고 본인이 그곳에 앉아서 명상한다고 상상을 해 보십시오. 그리고 그 분위기에 젖어 보십시오. 그러면 본인이 실제로 그런 장소에 가지 않아도 그런 장소에서, 아주 평화로운 장소에서 명상하는 것과 같은 효과를 느낄 수가 있습니다. 경험할 수가 있습니다. 특히나 그런 장소에서 명상을 해서 아주 명상에 좋은 경험이 있다면은 더욱더 그런 효과가 더 커지기 마련입니다. 그러니까 여러분이 본인이 집에 있어도, 직장에서도 마음속으로는 명상을 할 때는 본인이 아주 고요한 숲이나 동굴 또는 부처님께서 명상하셨던 보리수 아래에서 있다고 상상을 할 수가 있습니다. 실제로 거기 있는 것처럼 명상을 할 수가 있습니다. 그러면 마음이 쉽게 고요하고 평화로워지고 쉽게 산매에 들게 됩니다. 한번 시도해 보십시오. 저희가 그런 마음으로 한번 명상을 해보겠습니다. 편안하게 자리에 앉으시고 눈을 감으십시오. 온몸의 긴장을 푸시고 마음의 모든 짐들을 잠시 내려놓으십시오. 마음속에서 본인이 아주 평화롭다고 여기는 곳을 상상해 보십시오. 깊은 숲속이나 또는 깊은 동굴이나 또는 부처님께서 명상하셨던 보리수 아래서 있다고 상상해 보십시오. 아주 평화로운 곳입니다. 릴렉스 하십시오. 바깥의 모든 것들은 잊어버리십시오. 가만히 앉아 있으면 본인에게 느껴지는 것은 자연스럽게 일어나는 들숨과 날숨만이 느껴질 것입니다. 과거도 멀리 던져버리고 미래도 멀리 던져버리고 이런저런 잡념도 멀리 던져버리고 지금 현재 이 순간의 들숨과 날숨을 알아차리십시오. 호흡이 들어가면 들어가는 줄 알고 호흡이 나가면 나가는 줄 아십시오. 들숨이면 들숨인 줄 알고 날숨이면 날숨인 줄 알면 됩니다. 호흡을 조절하거나 통제하려 하진 마십시오. 호흡은 자연 그대로 가만히 내버려 두십시오. 호흡에 개입하지 마십시오. 여러분이 해야 할 일은 그저 편안하게 자리에 앉아서 자연스럽게 일어나는 들숨과 날숨을 알아차리는 것입니다. 깊고 고요한 숲에서 편안히 앉아서 숲의 고요함을 즐기듯 편안하게 자리에 앉아서 그렇게 고요하게 들어왔다 나가는 들숨과 날숨을 알아차리십시오. 그죠? 들숨과 날숨과 함께 하면 됩니다. 이런저런 잡념이 일어나서 들숨과 날숨을 알아차린 것을 방해한다면 그 잡념을 슬쩍 집어서 의식 밖으로 던져버리십시오. 또는 이런저런 잡념이 쓰레기라고 생각하고 그 잡념을 슬쩍 집어서 쓰레기통에 던져버리십시오. 그러면 여러분의 마음속에서 이런저런 잡념은 사라지고 여러분의 마음속에는 자연스럽게 일어나는 들숨과 날숨만이 남을 것입니다. 그 들숨과 날숨을 편안하게 알아차리십시오. 들숨과 날숨을 편안하게 알아차리다 보면 여러분의 마음은 점점 더 고요하고 점점 더 평화롭고 점점 더 행복해질 것입니다.